เบิ่งผลงานของพ่อใหญ่เทียบค่ะ เพิ่นว่าเพิ่นอยู่ซื่อๆ บ่มีเวียก เพิ่นก็เลยมาทาสีซอยหัวหน้าช่าง จักสิได้จักพอ 30 นาที บ่ฮู้เพิ่นสิปวดเอ็นคอ อย่าว่าทาสีแล้ว แล้วไปใส่เฝือกคอ ปีละเป้ ปีมาเรียนผมก็แปดปี สองมื้อเลย บ้านติดไปก็ไปก็แข็งปี เจ้าของบ้านลงมือซอยช่างค่ะพี่น้อง เพิ่นว่าเพิ่นอยู่ซื่อๆ นั่งอยู่ซื่อบ่มีเวียกก็เลยซอยกันไปค่ะ ซอยกันไปละ ได้เฮ็ดบ่ได้ก็บ่เฮ็ด อันใดเฮ็ดได้ก็เฮ็ดไปติ ใกล้สิหมดแล้วไปนะ สีควันบุหรี่ค่ะพี่น้อง ทารอบแรก บ่ซอยช่างย่านนานได้อยู่ แล้วบ่ซอยช่างย่านนานได้อยู่ พ่อใหญ่เทียบลาวว่า โอ้ย ตั้งแต่ผู้ถือกล้องก็ปวดคออยู่ ค่ะ ยายแหววขอขอบคุณท่านที่เข้ามารับชมหลายๆ เด้อค่ะ สำหรับท่านที่เข้ามารับชมตาเทียบทาสีบ้าน อยู่ว่างๆ ซอยช่างค่ะ ตาเทียบทาสีบ้านอยู่ว่างๆ ช่วยช่าง คลิปสั้นๆ ขอ ข้อมูลอยู่ในบ้านค่ะ ออกจากบ้านบ่ได้ ย้านโควิด ค่ะ สำหรับคลิปมื้อนี้ก็ขอจบลงไว้เพียงแค่นี้เด้อค่ะ ฝากกดไลค์ กดแชร์ กดติดตามให้ยายแหววนำแหน่เด้อค่ะ พี่น้อง ท่านเข้ามารับชมแล้วก็ขอให้อยู่ดีมีแฮง สุขภาพแข็งแรง ห่างไกลจากโรคโควิด ทุกท่านล่ะค่ะ สำหรับมื้อนี้ สวัสดีค่ะ ขอบคุณค่ะ